వరంగల్ ప్రజలకు అందరికీ నమస్కారాలు. ముఖ్యంగా నేను తెలియజేసినట్టే కాలినడకన నడిచేవాళ్ళు ఎడమవైపు నుంచి నడవండి. ఎప్పుడు కానీ ఎడమవైపు నుంచి నడవకుండా ముందుంచి కుడివైపు నుంచి నడుస్తున్నారు కాబట్టి యాక్సిడెంట్లు కావడానికి అవకాశం ఉంటుంది. 2 వీలర్స్ వాళ్ళకు నడవడానికి ఇబ్బంది ఉంటుంది, 3 వీలర్స్ కానీ ఎవరికైనా ఇబ్బంది ఉంటుంది. లేడీస్ కానీ జెంట్స్ కానీ అందరూ ఎటువైపు నుంచి అయినా కూడా ఎడమవైపు నుంచి మనం నడవడానికి ప్రయత్నం చేయాలి. ఇంకొకటి 2 వీలర్ క్రాసుల రోడ్ల దగ్గర ఏం చేస్తున్నారంటే హార్న్ కొట్టకుండా వచ్చేవారికి ఎదురించి వచ్చే వ్యక్తి తెలియక ప్రమాదాలు జరుగుతున్నాయి ఒకటి. ఇంకొకటి ముఖ్యంగా ట్రాఫిక్ వారికి నా స్వయం విన్నపం ఏమిటిదంటే మూలల మీద ఉన్నటువంటి తినుబండారాల వాటిని కొంచెం ప్రత్యేక శ్రద్ధ తీసుకొని వాటిని కొంచెం ముందుకు పెట్టవలసిందిగా ఈ సందర్భంగా మనవి చేస్తున్నాను. తర్వాత ఇంకోటి ఏంటంటే ఎప్పుడు కానీ ప్రజలు రోడ్డు దాటేటప్పుడు లాపర్వాయిగా నడుస్తున్నారు. అటు చూసులేదు, ఎడమవైపు చూడలేదు, కుడివైపు చూసలేదు, పోతూనే ఉన్నారు. వాళ్ళు ఇష్టం వచ్చినట్టు పోతుండడం వల్ల యాక్సిడెంట్లు అయ్యి వారి యొక్క జీవనశైలి అనేది ఖరాబ్ అవుతుంది. కాబట్టి మీరు ఒక ప్రత్యేకంగా మీ అందరికీ ఒక విన్నపం తెలియజేస్తున్నారు.